লইয়া সিলেটর মাইনষর গেছে তুলিয়া দিছইন কটাই মিয়া রেস্টুরেন্ট। আপনারার লাগি এরা ভালোবাসা লইয়া বনো, আপনারা আউকা, ভালোবাসা দেউকা, আমরা আপনারার প্রতি ভালোবাসা উজাড় করি দিলাম। আপনারার প্রতি আমি কৃতজ্ঞ। বিশেষ করে আজকে আমরা এখানে উপস্থিত হয়েছেন সিলেটের অত্যন্ত জনপ্রিয় মানুষ, পরিচিত মুখ, অত্যন্ত গুণীজন দানবীর রাকিব আলী সাহেব। ওনার মাধ্যমে আজকে কটাই মিয়ার রেস্টুরেন্টের উদ্বোধন হয়েছে। ওনার প্রতি আমরা কৃতজ্ঞ। পাশাপাশি এখানে আইসলা সিলেটের অত্যন্ত জনপ্রিয় আরেকজন মানুষ, ডাক্তার জহিরুল ইসলাম অচিনপুরি স্যার আইসন এখানে, আরো অন্যান্য গুণীজন সকল আইসন। আমরা সিলেট মিডিয়ার যত পরিচিত মুখ সব আইসন। আপনারা যদি কোনো সময় ফিল করেন যে সিলেট মিডিয়ার আমার ফুরুত আলী মামারে দেখতা, আইবা কটাই মিয়া রেস্টুরেন্টে বিকালে। শুটিং বাদে আপনারা পাইবা কটাই মিয়া কবির আলী, তান ইউটিউব পেজ আছে, চ্যানেল আছে, আমরা একলগে কাজ করি। মদরিছ মিয়ারে দেখতা, আইবা বিকালে একবার, সন্ধ্যা পরে আইলে ইনশাল্লাহ পাইবা। আক্কেল আলীরে দেখতা, আইবা কটাই মিয়া রেস্টুরেন্টো। মদরিছ মিয়ারে দেখতা, বুরু মিয়ারে দেখতা, সব মিলাইয়া, সারা মিলাইয়া এক প্যাকেজ হয়ে গেছে কটাই মিয়া রেস্টুরেন্ট। রমজান আলীরেও পাইবা, শুটিং বাদে যদি লক্ষ্য না, ইনশাল্লাহ পাইবা। সব মিলাইয়া সিলেটর বিনোদনের মানুষ, এবং বিশেষ করে নাটক এবং সাংস্কৃতিক শিপন ভাই। আচ্ছা, আমি দেখাইছি, দেখাই আমি। না, আমার বড় ভাই লগে আপনি মামা কুনটা কউক্কা? আসসালামু আলাইকুম। কটাই বাড়ি উদ্বোধন শেষে আমরা এখন কিছু নাস্তা করিয়ার। কটাই বাড়িত নিমন্ত্রণ রইল, আইবা আপনারা। খুব সুন্দর পরিবেশ, সুরমা নদীর পারো কটাইর বাড়ি। আপনারা মনোপুত কিছু মানুষ আছইন, যারারে আপনারা ভালোবাসইন। কটাই মিয়া, বুরু মিয়া, মদরিছ আলী, তেরা মিয়া, সিলেটর সব সেলিব্রিটি অকলর সমাগম ইখানো। আপনারা আইবা, আপনারারে সময় দেওয়ার লাগি এই ভিডিওটা করা, প্রজেক্টটা করা। অনেক সময় দেখা যায় আপনারা দূর দূরান্ত থাকি আইন, কটাইর উদ্দেশ্যে, মদরিছর উদ্দেশ্যে, বুরু মিয়ার উদ্দেশ্যে, কিন্তু দেখা হয় না। ইনো আইলে সবর লগে দেখা অইব। ওকে, ধন্যবাদ। শুরু করো। আসসালামু আলাইকুম। সপ্তাহের পরে আজকে কটাই বাড়ি রেস্টুরেন্টের উদ্বোধন হইল, বিভাগীয় পাসপোর্ট অফিস রোটারি। তো আসলে আমরা খুব মানে স্বল্প সময়ে আমরা উদ্বোধন দিছি, আমরা এখানে অনেক কাজ বাকি রয়েছে। তো আজকে আমরা উদ্বোধনের সময় অনেক ভুল ত্রুটি হইতে পারে, আমরা যে ম্যানেজ করতে গিয়া আমরা আন্তরিকভাবে দুঃখ প্রকাশ করছি। আপনারা পরামর্শ দিবা, তারপরে সার্বিক সহযোগিতা আপনারা। ধন্যবাদ। সব আইবা, আমরা কটাই বাড়িত। আফজল ভাই, কিছু কও। আলহামদুলিল্লাহ, আমি কিতা কইতাম, কটাই বাড়ি রেস্টুরেন্ট উদ্বোধন করা হইল। সব অন্তত একবার হইলে আইবা, আইয়া ভিজিট করিয়া যাইবা, আর খাবারর ফ্লেভারটা লইয়া যাইবা, দেখে যাইবা। এনার যে মনোরম পরিবেশ, আইলে খুব ভালো লাগবে। শাবানা আফা। আসসালামু আলাইকুম। আমরা কটাইবাড়ি রেস্টুরেন্টর উদ্বোধনের অনুষ্ঠান আইছি, আমরা অতিথি আজকের লাগি, বাইরে ইনভাইটার। তো আপনারা সবাই আইবা, বেশি বেশি করি ওলা খাইবা, ইয়া বিরিয়ানি আর খিচুড়ি, খুব মজা, খুব বিল দেওয়া লাগবে না, আপনার নাম কইয়া দেওয়া লাগবে। সেলফি ফ্রি, বিল একটু কনসিডার কইরা লাগবে। কউক্কা কিছু। খানা খাইলে মিস করবা, খাইয়া দেখবা। Thank you. না খাইলে মিস করবা। না, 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 এটা। চলের বে। এটা তো পরে, পরে। আচ্ছা।